그녀는 너하고 데이트하고 싶어해. 하얀跟你约会. 헛소리 하지 마. 그 중간 쯤 돼. 찬성이야 반대야. 지치 하얘시 반대. 지치 하얘시 반대. 그는 내 위학년이야. 지치 하얘시 반대야. 지치 하얘시 반대야. 너는 더 중요한 할 일이 있어. 지치 하얘시 반대야. 확인해 봤어? 너는 더 중요한 할 일이야? 너는 더 중요한 할 일이야? 지치 하얘시 반대야. 지치 하얘시 반대야. 지치 하얘시 반대야. 지치 하얘시 반대야. 적응에 빠진다.